আমি জানতাম তুমরারে কিতা কইলে থামাই দেই। এই, এই, তুই বাপ তুলিয়া গাইল দিলে কেনে? 100 বার দিমু, 100 বার দিমু। এই, এই তুই আমারে তুই তুকার করি মাতাইলে কেনে, হে? 100 বার তুই তুকারি করমু। এই, তুই আমার বাপ তুলিয়া গাইল দিলে কেনে? দেখরায় নি, কয় টেটা মদরিছর কত বড় সাহস, বাপ তুলিয়া গাইল দিলাইছে। এই উঙ্গা ইরনর ফুসা ফাসা ফুয়া, মাত বাড়াইস না, নাইলে মার্ডার করি ফালাই দিমু। কিতা কইলে? মার্ডার করতায়? না, খেট খেটা মদরিছ ভাত মালে তো তুমার বাপে করছিল নি কোনোদিন মার্ডার? আও, মার্ডার করো, আও। মাথা গরম করি হারছে রে, ইরনর জুলা জ্বালা ফুয়া। ইস রে, আইজ কিবান রে, লাঠির তল থাকি তুই ফিরিয়া যাইতে পারস না। আজরাইলে কিবান তোরে আমার বায়দি লই আইছইন। আইজ কিবান লাঠির তলে তুই শহীদ অই যাইতে। ওবা, তুমার তো সাহস কম না। আমরা দুই দুইটা জুয়ান ফুয়া, তাগড়া ফুয়া অনো খাড়াত। এর বাদে কইরায় তুমি তুমার লাঠির তলে তুমি শহীদ করি লিবায়। কিতা করবায়, কিতা করতা পারবায়, আর কিতা করতে পারছো আরা জীবন? না, বুঝিলিছি মদরিছ আলী আজকে মার্ডার দুইটা করি লিবা। করো, সাহস থাকলে করো, সাহস থাকলে করো না। তাইন কইতা কি করতা? তানরে এমনে মানষে কয় নি, খেট খেটা মদরিছ ভাত বাড়লে ধরি দি। দূর খেট খেটা মদরিছ। দরকার অয় আমি মার্ডার করি ফালাই দিমু তুমারে। এই, তোর বাপর লগে রে আমি চলছি। তোর বাপর লগে ওই একটু আগে চা খাইছি রে, আর নাইলে কিবান, ইস। আমিও তো তুমার ওই যে ফাকনা কয়টা দাড়ি আছে, এর লাগি কুন্তা কইরাম না। মুরব্বি মানুষ দেখি এর লাগি কুন্তা কইরাম না। আর এটা তো আমিও ধরি নিলাম না, আমিও মার্ডার করি ফালাই দিলাম মনে। ওবা হুনো, কে কতখান পারবো, ইখান আমরা বালা করি জানা আছে। কান্দাত আইলাম, পারছো নি কুন্তা করতায়? পারছো নি? তুমি যে খেট খেটা, খেট খেটাউ থাকবায়, বুঝছো নি? দূর, কার লগে ইতা মাতস? ওবা, তুমি তুমার বাপর ঘরো অইয়া থাকলে আত তুলিয়া দেখো, আত তুলিয়া দেখো না, গিট্টু মিয়া কি জাত আগুন লাগায়, খালি আত তুলিয়া দেখো একবার। দেখিলিতে নানি, দেখিলিতে। বাপ তুলিয়া যেহেতু কই দিছস, তে তো আর ছাড় দেওয়া যায় না। আমি আমারে কুন্তা কইলে আমি সহ্য করিলে, কিন্তু আমার বাপরে তুলিয়া কেউ কিছু করলে আমার সহ্য অয় না। কিতা? লাঠি ঘুরাইরে নানি? লাঠি ঘুরানি কারে দেখাও? এ, ধরস না কেনে? দেখি, ধর, এই, ধর। এই, ইয়া আল্লাহ। ধরস না কেনে? নিচে দিন যায় না, নানু আসলে একবার পড়ি যায়। ও ছোট ভাই, বারো জেনে কিন্তু তোমার মাত আছে। যদি রাগ না করো, তুমারে দুখান কথা কইতাম। আচ্ছা, অতটা ফেমানি লাগতো নায়, কিতা কইতায় কইলাও। না, আগে কও রাগ করবায় নি? পরে যদি আবার রাগ করিয়া বই থাকো আমার কথা হুনিয়া। রাগ করতাম নায় তো রে বাবা, কইলাও। না, কইরাম আর কি, আচ্ছা, তুমার লগর যারা আছইন না নি, তারারে থুড়া বুঝাইও, আব্বারে যাতে চিরাইতা না। তারা সব সময় আব্বারে চেতাইন, তুমি একটু বুঝাইয়া কইও তারারে। ইখানো কইয়া কিতা আছে আর না কওয়ার কিতা আছে, কও চাই? তারা কিতা আমার কথা মানবো নি? তারা তো আব্বারে পাইলে এবং আঙ্গুল দেওয়াত থাকি যায়, এবং আমার বাপেও তারারে দেখলে যেমন কি উছলি যায়। তারও কিছু সমস্যা আছে। না, বুঝছি, না, কইরাম আর কি, যতই হোক, তারপরে তো বয়স্ক একজন মানুষ, বয়স্ক মানুষর লগে তো ইলান লাগা ঠিক নায়। আর তুমার বন্ধুন্তে যেতা মাত মাতইন না নি, ইতা হুনলে তো যে যারও রাগ উঠবো, ওটার লাগি তো আব্বা খেপি যাইন। তারারে কইও যাতে আব্বার লগে না লাগতা। আচ্ছা, আমি কইমু নে, সমস্যা নাই। আব্বা কই গেছইন এখন? আব্বা নি, আব্বা তো বারোইয়া গেছইন। যাইবার সময় কইলা যে মন্তাজ চাচা ও তানর বাড়িত গেছইন, কিন্তু বাক্কা সময় অই গেছইন, বারোইয়া গেছইন, অখনো তো আইলা না। অখন আইলে কইও দয়া করি বাজারো খান দিতা, বাজারো গিয়া আমারে সময় খান দিতা, আমি যাইতে অইবো মাল আনাত। বুঝছো নি? আচ্ছা, ঠিক আছে, আব্বা আইলে আমি কইমু নে। আরো খান কথা, ভাইসাবে যে গত মাসো 10,000 টেকা পাঠাইছলা, ইগুন কই? ও আচ্ছা, তুমার ভাইয়ে যে 10,000 দিছইন, ইগুন তো আছে এখন আমার কাছে। ও ভাই, তুমার লাগবো নি? আনিয়া দেই? না, না, আমার এখন লাগতো নায়। মাল আনাত যাইরাম ঠিকউ আছে, কিন্তু ঘটনা অইছে গিয়া, ওই যে মাল, পিয়াজ রসুনর যে দাম, ইতা আনিয়া এখন স্টক করতে সময় ডর করে গি। যদি দাম কমি যায়, দাম কমি যায়, এর লাগি কমাইয়া কমাইয়া আনি, লাগতো নায় এখন। আচ্ছা, ঠিক আছে, টেকা তো আমার কাছে রাখা আছে, তুমার যখন লাগবো তখন খালি আমারে কইও, আমি দিলাইমু। আচ্ছা, ঠিক আছে। ও ছোট ভাই, আব্বারে পাইলে কইও না, তাড়াতাড়ি আইবার লাগি। আচ্ছা, কইমু নে। খাওয়া দাওয়া করিয়া পরে যাইবা নে দোকানো। ই কিতা অবস্থা আপনার? আমার অবস্থা বাদে, হ্যাঁ। তুমার গুণধর ফুয়া গিট্টু হে কই? হে, এরে বাপ। না, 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 হে বাইরে, বাইরে, দাদা, কিতা অইছে? আপনার ইন মাথা ফাটলো কিলা? ও। আর কিলা ফাটবো? আগে তুমার জামাইরে বার করি দেও। তাইন তো বাড়িত নাই। ও। এই আফজল, ফুয়া বাঁচানির চিন্তা করিস না, ফুয়া বাঁচানির চিন্তা করিস না, আর নাইলে কিন্তু তোর উপরেও আমার অভিস খারাপ অই যার, কইলামু। ইতা কিতা কও বা চাচা? আমি কেনে ফুয়ারে বাঁচানির চেষ্টা করতাম, ইতা মাত তো আমি কিচ্ছু বুঝলাম না। তুমার ই অবস্থা দেখিয়া আমারও দুখ লাগে। কিতা অইছে আমার বিষয়টা খুলিয়া কও রে বা। দাদাজি, মানে, আম্মা তাইনরে আপনে কেনে খুঁজরা? আর আসলে ঘটনাটা কিতা অইছে? একটু খুলিয়া কইবা নি? এই, এই আফজল, তুমরা হকলে বিচারো বইয়া আমারে কিতা কইছলায়, কিতা কইছলায়? যে আর যুদি তুমারে বা কেউ ছিড়াছিড়ি করে, তে তুমার যেতা মনে কয় অতা করিলাইও, আমরা কেউ দাদি ফইরাদি অইতাম না। আমারে তোর ফুয়া আর অউ যে ইরনর লাড়িকা বাতর যে এগু, অগু মিলিয়া আমারে ছিড়ানিত লাগছে। আমি তারারে কিওর কিতা করতাম, তারা দুইওগুই উল্টা আমার মাথা উতা ফাটাইয়া রাখছে না। ইয়া আল্লাহ, চাচাজি, অলা বেয়াদবি করছে নি ইতায় আপনার লগে, হে? না, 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 ইখান তো ঠিক কাম করছে না। হুনউক্কা, আইজ বাড়িত আও, আইজ আউক, দেখবানি পিটিয়া এমন অবস্থা করমু, আর জীবনে আপনার লগে ইতা বেয়াদবি করতো নায়। আব্বা, আজকে এমন শিক্ষা দিবা, যেন ভুলেও ই কাজ না করে। আপনে দেখছইন নি দাদাজির কিতা অবস্থা করছে? আরে, আরে, ইস, ইস রে, চাচা, যে দুখ লাগে রে বা চাচা। আও, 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 তুমি নিশ্চিন্তা থাকো, দেখবায়নি বেত্তমিজি করে আমি কিতা করি। তুই যে আমলার গুড়ি বেলফই কতখান করতে পারবে, ইখান আমার বালা করি জানা আছে, বুঝছস নি? কিতা করবে ক চাইন দেখি? চাচা, হুনো, আমি একটা কথা কই। এরে আমি এমন ফিটটা দিমু, ফিটতে ফিটতে তুমার বাড়িত লইয়া দিমু, গিয়া তুমার পাও ফালাইমু, পাও ফালাই আমি তুমার কাছে মাফ চাইমু, আর জীবনে যেন তারা তুমার লগে না লাগে। ওই, খুব সুন্দর এখান যুক্তি দিছো, এক কাম করি, আমি অখন তোর মাথা ফাটাই দেই লাঠি দি, মাথা ফাটাইয়া তোর পাও ধরিয়া মাফ চাইলে সমাধান অইযিবো তো। না, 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 তোর মাথা খান দিলা, দিলা, আগ বাড়াইয়া দিলা। আচ্ছা, আমি কই, তুমি আর এরা কিতা সমান নিবা, হ্যাঁ? তুমি কিলা মারি দিবা রে, আমার বাতি যাওয়া। না, না, বাতি যদি, অত কইলাম, পাও ধরিয়া যখন সবতার সমাধান, আমার মাথা ফাটছে, মাথা ব্লাড বার অইছে, ব্লাড, লউ বার অইছে, লউ, তোর মাথাত একটা দিলাম, আচ্ছা, ফাটাই, ফাটাই পাও ধরিলি। আমার বিচারটা দেখো আগে আমি কিতা করি। দাদাজি, আপনি এটা করুন না। আব্বার তো কোনো দোষ নাই। আব্বায় তো বিচার করবা কইছইন। ও, আমার মাথা বলে ফাটাই। তে কিতা করতাম? কিতা করতাম? তোর গেছে আইলাম, কইলাম তোর ফুয়া গুতারে দে, তুই তো তোর ফুয়ারে বাঁচানিত লাগি গেছস। আমারে কস পাও ধরাইয়া শেষ অইযিবো, পাও ধরাইয়া শেষ অইযিবো, নায় নি? ও বা চাচা, ইগুরে তুমি মারিয়া কিতা করতায় রে বা? ইগু নু তুমার নাতি বা। এক কাম করো রে বা চাচা, তুমি আমারে কও, তুমারে কিতা করলে তুমি খুশি অইবায়, আমি অখান করমু নে। ওহে দাদাজি, আপনে কউক্কা, মানে আব্বা কিলান বিচার করলে আপনে খুশি অইবা, আপনে কউক্কা। এক কাম করো, অউ জাগাত আইছো, অগুতারে আমার আত খানো তুলিয়া দিলাও, যেতা করি আমি তুমরার চকুর সামনেউ করমু। আচ্ছা চাচা, এক কাম করো, যাও, দিমুনে তুমার আতো তুলিয়া, অইছে তো? ওই, ওই, আমার আতো তুলিয়া দিলাইলু। এ, ও বাবা, ও বাবা, ও চাচা, ও বাবা, আও, কিবা কইবো? ও বাবা, ও বাবা, কিতা? তুমার বাড়িত যাও, বাড়িত গিয়া রেস্ট করো, যে মাইর খাইছো রে, আমার দুখ লাগে। এই, আমার বাড়িত গেলে কি করি আমার আতো তুলিয়া তুমরা দিবায় কিতা? দিমু, দিমু, দিমু। আপনার ই বয়সো যে বড় চুট পাইছইন দাদাজি, কোন সময় কি দেবো তার ঠিক নেই। আপনে বাড়িত যাইন, আব্বা। না, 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 আমি বাড়িত যাইতাম না, বাড়িত যাইতাম না। ওই, আমার আতো তুলিয়া দাও। দিমু না, নিয়ে দিমু। বড় আছে, তোমার বাড়িত গিয়া দিমু। দাদাজি, আপনে আমারে বিশ্বাস করেন, আব্বা যেহেতু কইছে, তাইলে আমি লই যাইমু আপনার বাড়িত। আপনে বাড়িত গিয়া রেস্ট লউক্কা দাদাজি। কোন সময় কিতা করো না। না, না, ভাই, ওই নাই বা, দূর হইল না, তোমার বাড়িত যাও, তাহলে বই যাবো না তো। যাও, যাও, রেস্ট লও। এ আমারে কয়, খেটা মদরিছ, ফাঁদ মারলে ধরি দিস। নাই। ওটা কো চাই। ইয়া আল্লাহ, তুমরা অ্যাক্সিডেন্ট কুনদিন করলায় বে? এই, অ্যাক্সিডেন্ট মারাইস না, অ্যাক্সিডেন্ট মারাইস না, তোর বাপ কই? তোর বাপ কই? কেনে আব্বার দিকে যাও, আব্বা তো বাড়ি গেছে সকালে, বাড়িত নাই। আবার কয় তার আব্বা বাড়ি অই গেছে। তোর বাপরে আজকে পিটিয়া ও আমার লাখান অবস্থা করমু, তার লাখান অবস্থা করমু। কেনে কিতা অইছে বে? আমার বাপে কিতা করছে? কিতা না করছে, ও দেখ, তার মাথা ফাটাইলিছে, আমার মাথা। মাই গো মাই, চিৎকার। কিতা অইছে রে মুজাহিদ? কিতা না অইছে তুই অখান ক। ওই দেখ, আমরা দুইজন মানষরে এমন পিটা পিটলো তোর বাপে, বুঝছস নি? বুড়া মানষর মাঝে অত শক্তি নি? আমি তো জানি না রে ভাই। ও ভাই, মারি আমরারে কিতা করছে? কেনে বে, আমি বুঝলাম না, আমার বাপর লগে তুমরা শক্তি দেখাইন লাগলায় কিতার লাগি? ও বা, কিতা অইছে ঘটনাটা আমারে কছাইন, আমার বাপে তুমরারে মারতা কেনে? আর কইও না রে বাবা চাচা। হুনো, তুমার বাপরে পাইছলাম, বুঝছো নি? তুমার বাপরে পাইয়া আখতা একটু ঢং করছিলাম। কই আমার দাদা মানুষ, একটু ঢং করি। ও ঢং করিয়া কইছলাম আর কি, খেটখেটা মদরিছ, ফাঁদ মারলে ধরি দিস। আর কি ও কথা কইমু, এমন দৌড়ানি দিল রে বা। দৌড়াইতে দৌড়াইতে ধরলো, ধরিয়া কইলো আর কি, আমার বাপ তুলিয়া গাইল দিলাইছে। ও গাইল দেওয়াতে আমি জিজ্ঞা করলাম, "চাচা, দাদা গাইল দিলায় কেনে?" ও গাইল দিলাম কেনে কইছি তে, আর আমারে মাথাত বাড়ি বাড়ি দিছে, তারেও মাথাত বাড়ি বাড়ি দিছে রে বা চাচা। ও, আমি বুঝিলিছি যেতা বুঝার, আমারে আর বুঝা লাগতো নায়। মানে অইলো গি আমার বাপরে ছিড়াইলিছো। ওই। আরো গাইল খাইলিছো, ও ফিটা খাইছো। হুনো, আমার বাপরে সারা গাঁওর মানষে অনুমতি দিছে যে যেগে তুমারে ধরবো, ছিড়াইবো, ইগুরে তুমি মারবায়, কাটবায়, বাটবায়, গাঁওত কুনু বিচার অইতো নায়। আমার বাপ কিতা তুমরার ঢঙ্গিয়া নি গুষ্টিতে, হ্যাঁ? এই যেতা মনে কয়, যে জিনিসে আমার বাপ চেতি যায়, ই জিনিস তুমরা খাড়া করাত যাও কিতার লাগি? করাত যাও কিতার লাগি? আমার বাপ যেগুত চেতি যায়, সারা গাঁওর কয়বার বিচার অইছে ই জিনিস লইয়া? আমার বাপরে আর কেউ বিচার করতে পারতো না। আমার বাপে যেটা করছে, বালা করছে। ও বা, এমন এক মাত মাতলায় রে বা। হারা গাঁওর মানষর সম্পর্ক একটা অইতো পারে, কিন্তু আমরার তো সম্পর্ক আর একটা, আমরার লগে তো ঢঙ্গিলা লাগুন, দাদা লাগুন। তারার লগে তো আমরা ঢং করতামও পারি। ঢং করছি দেখিয়া লাগি কিতা মাথাত বাড়ি মারি দিতা নি বা? তাছাড়া খেটখেটা মদরিছ কইছি, আর তো কুনতা কইছি না। ও আচ্ছা, আচ্ছা, আমার বাপ তুমাতানর ঢঙ্গি না? ওই। আচ্ছা, বুঝলাম, আমার বাপ তুমাতানর ঢঙ্গি। এখন আমার কথা অইছে কি, ই লাইন কওয়ায় তো আমার বাপে কুনতা কইতা না। ই লাইন কইলে তো আমার বাপে তুমরার পিছে দৌড়ানোর কথা না, দৌড়িয়া ধরার কথা না। খেটখেটা মদরিছ কইলে তো আমার বাপে কুনতা করে না। বাদর লাইন কিচ্ছু কইছে না। বাদর লাইন আমি কইছি না, হে কইছে। এই, আমি কুন সময় কইলাম? তুই তো কইলে। তুই তো পয়লা কইলে বে। আমি তাইলে খেটখেটা মদরিছ কইছি। তুই পয়লা কইছস যে ফাতমালে ধরি দিছে, এর বাদে আনে আমি কইলাম। ইখান তো আমি জানিও না, আমি কইতা কইলাম কিতা, আমি আগে কইছি খেটখেটা মদরিছ। চাচা, তুমি বিশ্বাস করো রে ভাই, হে আগে কইছে। ও, বিশ্বাস করো রে বাচ্চা, আমি ইখান কইছি না, হে আগে কইছে। এই, তুই খালি মিছা মাতরে রে ভাই। দেখ, আমার মাথা বেদনা করে, এমনেও মাথা বেদনা করে, তুই আগে কইছ। বালা বে, বালা বে, বড় বালা কাম করছো বে। একগে কইরা কইছো না, একগে কইছো, দুইওগুর মাঝে তো একগে কইছো না। ওই, এ কইছে, এ কইছে, এ কইছে। তাইলে তো আমার বাপ উস্তাদার কথা, ইখানো আমার বাপরে তো কুনু দোষ নাই। বুঝছো নি? আরো খান কথা কইয়া হুনো। আমার বাপর নামে যখন গাঁওত বিচার জমা করো, তখন তো বড় অবস্থা খারাপ অই যিবো। আর কুনু হাল্লা নাই আমার বাপর ই বিচার করার লাগি। বুঝছো নি? আমার বাপরে সারা গাঁওর মানষে নিয়ন বুঝে, যেগগে তুমার খেটখেটা মদরিছ, ফাতমালে ধরি দিছে, ইখান কইবো, তুমি নগদ উড়ি লিবায় জাগা। এমন এক মাত মাতলায় রে বা। বেটা তো আমরা ঢঙ্গিলা লাগুন রে, আমরা তোমার ঢঙ্গিলা লাগুন মানে এমনি যে সিরিয়াল। এর লাগি কিতা মাথা ফাটাই লিতা নি, তাইন বাড়ি বাড়ি? এই, এখন কথা কইছেন নি, আমার বাপর অবস্থা কিতা? তোমার বাপর আবার কিতা অইতো? তোমার বাপর রে বাবা, চাচা, এমন শক্তি, বেটার লগে আমরা দুইজনও কুলাইয়া উঠতাম পারছি না। আমরা চাইছিলাম রে চাচা, ধরিতাম দুইজনে, বাদে দেখি বেটায় আমরারে ধরিছইন। এমন পিটা দিছইন, বুঝছো নি? মাথা ফাটাইলিছইন বা। লাঠির গুড়ি গালা দি মারিছইন বা আমারে। অয় নি? লাঠির গুড়ি খাইছো না নি? লাঠির গুড়ির বাড়ি খাইছো, হুনো। যদি আমার বাপর কুনু 19-20 দেখমু তে দুইওজনর অবস্থা কিন্তু আমি শেষ করিলিমু, বালা করি বুঝিও। ইতা কিতা কইলা বা? তোমার বাপে অত বড় একটা ঘটনা ঘটাইলো, তোমার বাপর বিচার করতে? সিঁড়ির বিচার, সিঁড়ির কুনু বিচার নাই। আমরা জিরাইছি না, খালি একটু খেটকু দি দিছিলাম আর কি, আর কুনতা না। ওই, আমি তো কুনতা বুঝলাম না রে। কিতা বুঝলি? আমি তো আরেকটা বিষয় ডরাইরাম। কিতা? কেনে, কিতা ডরাইরে তুই? না, মানে কইতাম আছলাম, আমি তো মনে হয় বাড়িত গিয়া হামাইতাম পারতাম। কেনে? এক কাম করস না, তুই আমার ব্যান্ডেজটা খুলতে পারস না, দেখছ? দূর বেটা, অত কাঁচা ব্যান্ডেজ তুই ছুটাইবে কিলা? ওখানে তো আমি কই না। কিতা করতাম? ইলা অবস্থা তো বাড়িত যাওয়া যায়। ইলা তো যাওয়া যাইতো না। এক কাম কর, আমরা একটু বারাত কুনখানো থাকি, আর ব্যান্ডেজ একটু ঠান্ডা বাদে খুলিয়া যাইবো নে। ওই বেটা, ওই, ইনা আরু আমি কিতা দেখলে? তুই যেলা ডরাইরে, আমি ওলা ডরাইয়ার। আমার মাথাত ব্যান্ডেজ দিলে কিতা, আমার আব্বায় আমারে আস্তা রাখবা নি, তুই ক চাই? ইখান তো ঠিক আছে, তুই যেলা ডরাইরে, আমি ওলা ডরাইরাম রে বা। আরেকখান চিন্তা করলাম, মইনুদ্দিন চাচার বাপে নি, আমরা বাড়িত গিয়া বিচার দিলায়, ওখানো তো ডরাইরাম রে বা। দূর, দূর, তুই খামাখা চিন্তা করে। তুই মনে করে নি বেটা, ওখানো গাঁওত আইছে, যে দেওয়া দিছি না নি, ওখানো বেটা হসপিটাল। ইতা তুই ডরাইস না। আচ্ছা, এক কাম কর, আমি আমার বাড়িত যাই আর কি, তুই যা, তুই বাড়িত যা। আচ্ছা, ইরন সাব, আপনার গুণধর জুলা জালা যে ফুয়া, হে কই? ও হুনো বেটার মাত, জুলা জালা আবার কও কিতা বা? আমার তো ফুয়া এগিও, কেনে, তার ইদি দরকার নি, আনাইতাম নি তারে? ওই, ওই, বড় দরকার রে বা, জরুরি দরকার। একটা বার আনা রে ভাই, একটা বার আনা। বুঝলাম না, আপনার মাথা ফাটার লগে আমার ভাইর সম্পর্ক কিতা? আর আমার ভাইরে দি কিতা করতা? কিতা সম্পর্ক না? ইরন রে, আমি তোর ফুয়ারে কত মায়া করতাম, নাতি হিসাবে চার দোকানো যখন বইতাম, তখন হে গেলে তারে চা খাবাইতাম, বিল আমি দিতাম, লগে বিস্কুটও খাবাইতাম, বুঝছস নি? কিন্তু হেও কাম কান্তা করা ঠিক করলো নি, ওই যে আমারে চিড়ায় হে রাস্তাঘাটে, কয় কিতা, খেটখেটা মদরিছ, ফাঁদ মারলে ধরি দিস। আমি দৌড়াইছিলাম করি, ইটা মারি আমার মাথা ফাটাই দিছে। খালি হে না, এর লগেও যে আফজলর লাইট কাবাতর ওগু আছিল লগে। ইন্না লিল্লাহি ইন্না ইলাইহি, কিতা কও চাচা? আমার ওগে তোমার কল্লা ফালি দিছে দি ইটা মারি, চিন্তা কররাইনি, কত বড় সাহস তারে। ও বেটি, ইলা সাহসে পাইলো কই, আমার চাচারে কল্লা ফালি ওরে আব্বা, হি, ভাইসাবর কত বড় সাহস নি, দাদাদের মাথা ফাটাইতে পারলা নি। ইবাজু পরে পাইবো নে, আর নাটক করিও না, নাটক করিও না, হে কই আগে বার করি দে। আমার আত খানো তুলিয়া দে, ভাত খান নানি গরো, ভাত খান ফান্দেড়া পড়ের নানি, খালি খাবাই খাবাই এগুরে ফান্ডা বানাইরা, হে? না, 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 দাদাজি, তাইন তো ঘরো নাই, সকালে বারইয়া গেছলা, আর ঘরো আইছইন না। আর একটা বার ঘরো আউক্কা, দেখবা তাইনর কিতা করি। আর তো ভাত পাইতা নায় ঘরো। এই, আমারে আর বুঝ দিস না, বুঝ দিস না, বুঝ দিতে পারতে না। এই ইরন, তোর ফুয়া বার করি দিবে নি, দিবে নি তোর ফুয়ারে বার করি? আমার আত খানো দে রে বা। ইয়া আল্লাহ, চাচাজি, কিতা মাতইন? হে তো বাড়িত নাই বা, যদি বাড়িত থাকতো তো অতিবিলে বার করলে তোমার ফাত আইনা দিলাম নে। আমি তারে তুকাইয়া বার করলাম। দুনিয়াতে যেনো থাউক, অন্তনি দৌড়ি আইনা আস্তা দিতাম না, পিস পিস করি তোমার আতো আইনা দিমু। হারামজাদা, কত বড় সাহস দেখলাইনি? দাদাজি, বিশ্বাস করো, তাইন ঘরো নাই। ঘরো অইলে তো অবশ্যই আইলা নে চিল্লানি উন্না। তোমার যদি বিশ্বাস অয় না, যাও ঘরো গিয়া দেখিয়া আউক্কা। দেখ, মুরা বলে, এই বুঝাই, বাঙ্গা, এই হই। ইয়া আল্লাহ, দেখো চাইন আব্বা, কিতা করলা ভাই? বেটা, চিন্তা করি নে। তোমার বাবা 3 দিন যেমন বেবুঝ অয়। নাই, ঘরো তো নাই। ঘরো তো নাই। চাচাজি, কইলাম তো, আমি তারে ধইরা লই আইমু, আইনা যদি তোমার গেছে দিছে না, ই সময় কইও, ভাতিজারে তুমি কইও বুলে কিতা কইছলে। না রে, আমার বিশ্বাস অর না, আমার বিশ্বাস অর না, দিতে না, কাম করি, আমি অনো বই। ও চাচা, ইনো যদি বইন না, আচ্ছা, কসাই গো, ইনো যদি বইন বেটা, ইগু যদি দেখিলে আর হামাইবো নি ঘরো? আর আইতা না। আর আইতো না ঘরো। বুঝছো নি কিতা কইছি আমি? দেখাইলে রে হিরো। তে খাইলে হাছাউ হে বাড়িত আইছে না? ও কিতা মাতো? আমার কাছে তো তুমি জানো। হাছাউ আইছে না? না, দাদাজি। চালু উঠছে। দেখে রুকে নি, আমি যে আইছি দেখে রুকে নি। ও যদি দেখিলা, তে তো আইতো না ঘরো, আর যে কই গেল কইব, কুনু ঠিকানা নাই, পাইতাম না। তুমি এখন বাড়িত যাও। আমার আতো তুলিয়া দিবা, আইতো। অবশ্য চাচা, ইতা কিতা মাতো তুমি? কত বড় সাহস করতে? না, না, মিস অইতো না, তুমি এখন বাড়িত যাও, আব্বা লিগা যাইবা। কত বড় যাওয়া ইট দি, যাওয়া ইট দি, যাওয়া ইট দি। ইটার বিচার করবা, আব্বা বিচার করবা। একে সত্যর বিচার অইবো। লই যাইস আমার, আচ্ছা। ইয়া আল্লাহ, কি কামটা করলা, ই? তোমার কতদিন দিনও রইনি। হারামজাদা ফান্ডার আমি পাইলাই, ফান্ডারে পাইলাই, তখন না বুঝতো, কত বড় কাম করছে, চিন্তা করে। আমার ইজ্জত সম্মান সবটা ধুলাসাৎ করিলিছে। বেটার সামনে আমি মুখ দেখাইতাম পারলাম না। কিতা কইতাম বেটারে, কিতা কইবো বেটারে বুঝ দিতাম। আব্বা, একটা বার চিন্তা কররায় নি, যদি গাঁওর মানষে হুনে, বুড়া বেটার উপরে আত তুলিলিছে, হি? ই কামটা কেমনে করলা ভাইয়ে? ও মাই গো, গাঁওর মানষে কিচ্ছু কইতো না, গাঁওর মানষে এমনে হুকুম দিছে। বেটায় দিতেছে, বেটারে কুন্তা কইয়ার লো, বেটা চেতি যায়, লাঠি ঘুরায়, ওটা করে, ওটা করে, যেও কাটতে পারে, মারতে পারে, কুনু অসুবিধা নাই। কিন্তু হে ই কাম করলো কিলা? বুড়া বেটা, বুড়া বেটার কল্লাটা হে পারলো কিলা? এমনে ঢং করিলা, কুনু অসুবিধা নাই। কত বড় সাহস দেখলি তুই, হে? বেটার সামনে আমি খাড়াইতাম পারলাম না, বেটারে কিতা কইয়া সান্ত্বনা দিতাম? অইছে আব্বা, আর মাতার দরকার নাই। অখন সোনার চান করা অওয়ার টাইম অইগেছে। হাইলে আগলস তোর ভাই, তুই দিবান দিবি। তুমি পানি দাও। বাবু, কে রে, তোর এই অবস্থা কে করছে? বাবা, কইরাম, বাবা। হ্যাঁ। বাবা, আমি একটু পানি রাখি। আরে, পানি দাও, পানি দাও, পানি দাও, পানি দাও। বাবু, তোর এই অবস্থা কে করছে? মানে, কোন নামটা ক? হ্যাঁ? আব্বা। হ্যাঁ। আমার তুলো, আব্বা। উঠো, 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 উঠো। ক, নাম ক, তুই কিতা করছে? আব্বা, কই আর কিতা করতাম, আব্বা? হ্যাঁ। তোমার ফুয়ারে আর পাইলা না রে। আল্লাহ। আমার অবস্থা যে খারাপ করছে, আজকে তোমার লাশ আনা লাগলো আনে, আব্বা। তবে নাম ক রে, তোমার নামটা ক, কি কইবো? ও আব্বা। হ্যাঁ। আমি কইয়া কিতা করতাম, আব্বা? হ্যাঁ। তুমি তো তানরে কুন্তা করতা পারতায় না। তা মাতস, আমার ফুয়ার ঘটনা তুলছে, আমি বলে কুন্তা করতাম পারতাম না। দেখ এবার নাম কইয়া, তার অবস্থা কিতা করি। রক্ত গরম হতো। কিগু? কিগু? তুমি খালি কইয়া দেখো না কেনে আব্বারে। দেখো আব্বায় কিতা করইন। ক, ক রে বউ, তুই নামটা ক। আমার জানর টুকরার উপরে আত তুলছে এমন সাহস কার? খালি তুই একটা বার নামটা কইয়া দে, দেখ তার অবস্থা আমি কিতা করি, চিনছে না আমারে। আব্বা রে বা, ইতা হুতাহুতি ফালাই রে। আমি বুঝরাম, সবতাউ বুঝরাম। নাম কইয়ারলে কইবা, বেটায় করিলিছে রে বা, বাদ দিলা রে বাবা। ও মাই গড। ও আব্বা, তুমি কুন্তা করতা পারতায় না। হুদা খানোখা নাম হুনিয়া কিতা করতায়? বাদ দিলাও আব্বা। মরছি না তো, বাঁচি আছি। অখানো সবর করিলাও। আরে তুমি কও না কেনে, তোমার কিতা অইছে? কে করছে তোমার ই অবস্থা? ও আব্বা। হ্যাঁ। কইতাম নি আব্বা? ক, ক। আমি জানি রে বা, কুন্তা করতা পারতায় না আব্বা। দেখোস তো তুই নামটা কই আমি কিতা করতাম পারি। কইতাম নি আব্বা রে? তুমি কইতা, আব্বারে না কইলে তুমি কারে কইতায়, হি? অত বড় ঘটনা। তুই কইরাম খারাপ। ক। আমরা মদরিছ দাদা আছে। হ্যাঁ। মদরিছ তো আমরার দাদা লাগইন। হ্যাঁ। ঢঙ্গে একটা কথা কইলাইছলাম, খেদখেদা মদরিছ ফাতনালে ধরি নিছে। অউ কথা কইতে ওরে আব্বা এমন দৌড়ানি দৌড়াইছে, দৌড়াইয়া ধরিয়া আমারে এমন বাড়ি দিছে। দেখলে নি? দেখলে রে বৌমা, মদরিছ কত বড় একটা শয়তান, হে? হে মাইর খাইয়া আমার বাড়িত আইয়া কইলো আমার ফুয়া তার মাথা ফাড়িলিছে। কিন্তু হে যে তারে মারছে, ই কথা একটা বার কইলো নি? দেখছো নি কত বড় শয়তান? তারে কিতা একটা ছির বার করছে। ইলা বালা আসলে কইতে পারে। অউ একটা কথা কওয়ার লাগি অত বড় ঘটনা ঘটাইছে। হে বুঝছে না, কার ফুয়ার শরীলো আত দিছে। আমি মদরিছে দেখিয়া ছাড়মু। আব্বা, তাইন তো বড় শয়তান মানুষ, দেখলা নি? তাইন যে কিতা করছে, ইখান তো কইলা না। কিন্তু তাইন তো বিচার দিয়া গেলা গি যে তাইন তাইনরে মারিয়া অবস্থা খারাপ করিলিছে। আমরা তো আরো উল্টা পাল্টা তানর উপরে বিগড়িয়া পড়ছি। আপনারে কইলাম যে তান নাকি কুন্তা করতা। অখন দেখলা নি তানর কিতা অবস্থা করছে। তাইন আসলে খুব খারাপ মানুষ। হ্যাঁ, জানি, তুমি আর আব্বায় খালি অতা মাতো মাতবায়, কুন্তা করতা পারতায় না আব্বা। আমি তো আগেও কইছি, যে সময় খালি মদরিছ দাদার নাম হুনলিবায়, অউ সময় আর কুন্তা করতা পারতায় না। তুমরার কতখান করার আছে, ইখান আমি খুব ভালা ঠিকই জানি। ও ফিরোজা, আমার মাথায় জিলকার। ও আব্বা, বাদ দিলাও রে বা, কুন্তা করতা পারতায় না। বাদ দিলাও, সবর করিলাও। সবর তো করিলিবায়, আমি জানি। কুন্তা করতা। আমারে লই যাও। এই, এই। ঘরো লই যাও। রাখ, হনো দাঁড়া। তোরে কে কইলো আমি কুন্তা করতাম পারতাম নায়? মদরিছর অত বড় সাহস, অত বড় গুর্দা, আমার ফুয়ার মাথা ফাড়িলায়। না, ইখান দেখিয়া লাগা লাগবো। দেখিয়া লাগা লাগবো ভাই, আয়। তুই আমার লগে আয়। তুই আমার লগে আয়, দেখি আব্বা, আপনে এখন কিতা করতা? আমি, হুনো, হে মুরব্বি মানুষ, তারে আমি চাচা ডাকি, কিন্তু বিয়াদবির একটা সীমা আছে, হে সীমা ছাড়িয়া গেছে গি। আব্বা, তুমার ই অবস্থা কে করছে? ই অবস্থা তুমার কে করছে বা? ইয়া আল্লাহ। আর ইতা জানিয়া কিতা করতায় রে ফুত? বাপরে মারিয়া যুদি রাস্তাত কুনুগি ফালাইয়া যায় গি, দামা চাপা দিলেও তো তুমি খবর কইতা পারতায় না, তুমি আমারে বাপ ডাকিও না। না, না, আমারে কইয়া দেখো না, একবার কইয়া দেখো, কিতা করতাম পারি, একবার কইয়া দেখো বা, আমার বাপর উপরে কিতা আত তুলতো বা? হ্যাঁ? না রে ফুত। ও আব্বা, আপনে একটা বার কইন, আপনার ই অবস্থা অইলো কিলান? আপনারে কিতা কেউ মারছে নি না অ্যাক্সিডেন্ট করছে নি? একটা বার কউক্কা না। আমার অ্যাক্সিডেন্ট অইতো কেনে বেটি? আমার অ্যাক্সিডেন্ট অইতো কেনে? আমারে গাউর জুয়ান ফুয়াইন্তে ফালাইয়া মারছইন। মারিয়া তো তারা গেছে গি, মাথা উথা ফাড়িয়া লউয়ের বন্যা বই গেছে। পরে আমার গাউর মানষে আমারে ধরিয়া বান্ধিয়া নিয়া ঔষধ করাইয়া, ব্যান্ডেজ বান্ডেজ করাইয়া লইয়া আইছইন। কিন্তু আমার ফুয়া ঘরো ঘুমার। ঘুমা, ঘুমা। কোন শয়তানর বাচ্চা ই কাম কাম করছে, আমারে কইয়া দেখো। আমারে কইয়া দেখো, মদরিছ আলীর উপরে আত তুলি দিতো, মইনুদ্দিনর বাপর উপরে আত তুলি দিতো, আমি বইরুমুনি আত আড়াই। আব্বা কও, একটা বার্তা কও। তুমি কও না কেনে, মুখখান বন্ধ করি রাখিলা কেনে? ও আব্বা, আপনে মুখ বন্ধ করিয়া রাখছইন কেনে? আপনে যুদি না কইন, তাইলে ছোট ভাইয়ে বুঝবা কিলান আপনার লগে ইতা কে করছে? আপনে একটা বার কইন, তাইলে দেখইন ছোট ভাইয়ে কিতা করে ইতারে। কইলে তুমি কিতা করবায়? আব্বা, তুমার আল্লার দোয়াই, তুমার পাও ধরিয়া কইরাম, একটা বার্তা খালি কইয়া দেখো, তুমার ফুয়ায় কিতা করতো পারে, একটা বার কও। ভাবি, দেখো চাইন, দেখো চাইন ভাবি। কইরাম, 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 কইরাম। ওই যে আফজলর ফুয়া গিট্টু, হ্যাঁ? আর ইরনর ফুয়া মুজাহিদে আমারে আমার লাঠি দিয়া আমার মাথাখান যা দৌড়ানি দৌড়াইছে, দৌড়াইয়া আমার লাঠি দিয়া আমারে মাথা উতা ফাড়িয়া ফিট উট নাই, ও বাসা। ইয়া আল্লাহ, কেনে, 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 তুমারে তারা দৌড়াইতো কেনে, মারতো কেনে বা? আমারে তো তারা ছিড়া কয়, খেট খেটাবো ধরিস, ফাঁদ মারলে ধরি দিস। বিচারো তো রায় অইলো না নিজে। আমারে কেউ যুদি ছিড়ায়, আমি যেতা পারি ওতা করি দিতাম। করতে পারবা। কেউ কুন্তা কইতা না, কিন্তু আমি কিওর করতাম? আমারে ছিড়াইছিল, আমি খালি জিকাইছিলাম, "এই তোর বাপর লগর চলরা ফিরা, বিচারো কিতা অইছে রায় জানো না নি?" কয়, "কিতা অইছে রায়, কিতা করতা পারবা? এতে দেখি তুমারে অখন আমরা করিলেই তো কিতা।" ছোট ভাই, তুমি হুনছো তো নাম? তুমি কিতা অখন উবাই থাকবা না ইতার কুনু ব্যবস্থা করবায়? আমি কিতা করি না করি, কিতা আব্বা দেখিলিবা। তুমিও দেখবায়, ঘটনা অইছে গিয়া, তারার লগে তো আমার দেখা অইছিল, তারারও তো মাথা ব্যান্ডেজ করা বা, তারা আমারে উঠিয়া কইলো, "তুমি বুলে তারার বারোটা বাজাইয়া ছাড়িছো, তুমি বুলে বুড়া, বুড়া কটকটা তুমারে ধরতো আছিল, তারা মারতো আছিল, তুমারে কুন্তা করতো না।" কিন্তু আমি বারবার জিকার করছি, আমার বাপর কুন্তা অইছে নি, তারা উঠিয়া কইছে, "না, তুমার বাপরে কিচ্ছু করতাম পারছি না।" বাপরে তারা কিচ্ছু করছে নি? ঠান্ডা মার্কা দুই ফুয়ার লগে আমি পারমু না, আমি বুড়া বেটা। ও, আব্বা বয়স্ক মানুষ, আব্বা কিতা তারা মারি দিবা? মারার ক্ষমতা আছে নি, ইতা আব্বারে মারছইন। আব্বারে ফাঁসাই ফালাই মনে হয় তারা মাথাত ব্যান্ডেজ ইটা করছে। ব্যান্ডেজ করিয়া গেছে, এমনে মাথা অইতে পারে। ছোট ভাই, আমি যা বুঝার বুঝছি, তারা আব্বার গাত যে আত তুলছে না নি, এখন তারা বাপর কাছ থাকি তারা বাঁচতো কিলান, ওতার লাগি মাথার ভিতরে ব্যান্ডেজ করি ইতা অভিনয় করে, ইতা সব তারার চক্রান্ত। আমার কাছে তো ওগু লাগের না, আমার কাছে লাগের না যে আমি একটা জিনিস বুঝলাম না, তারার লগে যেবলা দেখা অইছিল আমার, তারার যে অবস্থা দেখছি, আমার কাছে লাগে যেন কুন জাগাত একটা গন্ডগোল আছে, কুন জাগাত একটা সমস্যা আছে। ও বাবা, হাছা করি কও চাই, তারারে তুমি মারছো না তারা তুমারে মারছে? ডরাই গেছ বেটি বৌমা, দেখরায় নি? ফান্ডা মার্কা দুগুর নাম হুনিয়া তার কইলজার পানি উনি গেছে গি। কুচ্ছু করা লাগতো না তুমার, তুমার কুচ্ছু করা লাগতো না। যা করার আমি পারলে করমু না, নাইলে আমি সবর করি বই থাকমু, বই থাকমু। তেবো তুমি আর কিচ্ছু করিও না, আমারে দুষাদুষি কান্তা করিও না। আমার এনে বাপরেও বিশ্বাস করিও, হতারে বিশ্বাস করিলাম না। আব্বা, আমার লগে আউক্কা। না, না। আমার লগে আউক্কা কইছি তো। না, না। তুমার লগে আমি না নিয়া আবার আমারে উড়া খাবাই, তাই না? উড়া কে খায়, ওখান দেখিলিবা তো, আও না কেনে? ছোট ভাই যখন অত করি কইরা, তে আউক্কা। না গো ভাই, এমনিও ডরাই গেছে। আমার ফুয়ার ই অবস্থা কে করলো? ও বাবা, ও পুত, কে মারছে রে পুত? কে তোর কল্লা ফাটাইছে আব্বারে কো? কি দিয়া মারছে? একবারটা কো, তার নামটা কো খালি আমারে। ও ভাই, তুমার এই অবস্থা কে করছে? কও ভাই, একবার নি? ও বা। কইয়ার রে গো বইন, আগে আমারে তুল। তুল। আগে আমারে তুল। আল্লাহ রে। ইয়া আল্লাহ। ও বেটা, কে করছে রে পুত? আব্বারও কিতা কইতা পারবো আব্বা? কিতা কইতে মানি? আমি কুন্তা বুঝলাম না। তুই ডরাইলে না কিতা নাম কইতে? এই তোর বাপ এখনো জীবিত। ঠিক যে তোর মাথা ফাটাইছে, ওখান খালি একবার কো। আব্বা, বাদ দেও রে বা। তুমি হুনিয়া কিতা করতায়? বুড়া মানুষ, কইয়া কুনু ফায়দা অইতো নায়। বুড়া মানুষ? বুড়া মানুষ মানে কিতা, হি? খুলিয়া কও না, না, কে তুমার কিতা করছে? হি? কিতা করতাম রে বইন কইয়া? বাদ দে। বাদ দেও না, কে করছে এই কামটা কও? মাথা ফাটাইছে কে তুমার? আব্বা রে বা। কুনতা করতাম পারতাম না মানে? কইয়া দেখ কুনতা করতাম পারি কি না পারি। আর বুড়া বেটা, এই বুড়া বেটা কিগু রে? এই কিগু বে বুড়া বেটা? ভাইসাব, কুন বুড়ার কথা কইরায় তুমি? আমার জানা মতন তো কুনু বুড়ার লগে কুনু দুশমনি নাই। আব্বা, বাদ দেও রে বা, বুড়া বেটা এক দুষ করিলিছে বালা। বুড়া বেটা, আবার বুড়া বেটা, এখন নাম করতা কেনে রে? নাম কিতা কইতাম বা, ওই যে মদরিস দাদা আছইন না নি? মদরিস দাদা? মদরিস দাদা তুমার মাথা ফাটাইলিছে নি, ইতা কিতা মাতো তুমি? আমার কথাখান আগে হুনো গো বইন। মদরিস দাদা ভাই ধরিয়া আইরা রাস্তা বায়। ও যে গিট্টু ভাই আছইন না নি? হ্যাঁ। তান লগে লাগালাগি করা। আমি তানরে ধরাত গেছলাম রে বাবা। লাঠি আছে তান, লাঠি গুড়ি গেলা দি এমন জোরে মারছইন। আব্বা রে, এই, কইতাম পারলাম না রে। এই, হাছা কথা কও। আব্বা, আমি হাছা আমি বারবার কইলাম, তুই মিছা মাতিস না, কিন্তু নিজে বাঁচবার লাগিও তো কইতে পারে বেটার নাম। আচ্ছা, তোর কল্লা যদি বেটা মারইন, তুই বেটার কল্লা কে মারলো? বেটার কল্লা আমি কেমনে কইতাম, কেমনে মারলো? তুই বলে ইটা মারি কল্লা মারি দিছস। ও, না রে বাপ, মিছা মাতছে না রে বাপ, তুমার লগে আমি মিছা মাততাম না রে বাপ। কেনে বা, দাদা আইলা আমরার বাড়ি আব্বার টাইন বিচার লইয়া, তুমি মাথা ফাটাইলিছো বুলে, হি? না রে গো বইন, আমি মিছা মাতছি না, আমি হাছাউ কইয়ার। তাইন আমার লাঠি দি মারিয়া মাথা ফাটাইছইন। যদি ইখান মিছা অয়, তে কিন্তু তোর খবর আছে, আর যদি হাছা অয়, তে দেখবে ইরনের ফুয়ার উপরে। এই, এই, খবরদার, খবরদার, আর বেশি না। ও চাচা, হুনো রে বা, তুমারে আমি খুব বিশ্বাস করতাম রে বা, বুঝছো নি? তুমি আমার বাড়িত গেছলায়, আমি তুমার প্রতি সহানুভূতি দেখাইয়া কইছলাম আমি বিচারটা করিয়া দিমুনে, কিন্তু তুমি আমার ফুয়ার অবস্থাটা কিতা করছো? কিতা করছি আমি? কামটা ঠিক করছো নি? কিতা করছি? দেখো কিতা করছো? হ্যাঁ? ও বয়সে তুমি গুন্ডামি দেখাইয়া রে বা। তুমার লগে একটু ঢং করছিলাম। খালি? তো আমার দাদা। ও। তুমার লগে আমি ঢং করছি। এই ঢং করতে কিতা লাগে? আর বাচ্চা নিষেধ দিছে না তুই ঢং করতে না? বিচার করবা। ও। এর লাগি আপনে মারি দিতা নি? ও। দেখতা আমি কিতা করি দেই। তুমি আমার হামলা করবায়, তুমি আগেও কুন্তা করতা পারছো না, অখন করবায়। নানি আমারে অতা সান্ত্বনা দিরা হে, আর আমি তোর ফুয়ারে কুন বালা মারছি? তোর ফুয়ারে জিগাই, এই, আমি তোরে কুন বালা মারছি রে? হ্যাঁ? এই, হাছা হাছা কইলা, স্বীকারাইও। আমার বাপরে মারলে কিতার লাগি স্বীকারাইও, নাইলে কিন্তু আজকে গাড়িলিমু, তোর বাপও চকুত লাগতো না, কুনুগু চকুত লাগতো না, সুজা কইলাম। এই মইনুদ্দিন, তুই কুনো হারিয়া কিতা মাতরে, হুশে মাতরে নি? তুই গুন্ডা অই গেছত, গুন্ডা অই গেছত নানি? কার ফুয়ার শরীরো আত তুলছত, তুই চিন্তা করছত একবার? হুন, হুন, যদি বেটা অইস চ, চ আমার ফুয়ারে আজি, আর চ আইয়া। না, না, কোনো দরকার নাই, কোনো দরকার নাই। হ্যাঁ? দেখি, কিলা গুন্ডা অইছে, এই, কয়, মারিয়া, মারিয়া দেখি। কে আপনার নাম আনলে আমার ই অবস্থা অইলো কিলা, হ্যাঁ? দেখলে নি, কইয়া উঠতেছি, হ্যাঁ? এই আফজল, তুই জিনিসটা লাম্বা কর রে, লাম্বা কর রে, আর নাইলে সুন্দর মতো কইরাম, তোর ফুয়ায় আমারে মারলো কেনে, অউ বিচার করিয়া দিলা, আর জিনিসটা লাম্বা করিস না। যুদি লাম্বা করস জিনিসটা, তে কিন্তু রেহাই পাইতে না কইলামু। ও লাম্বা করমু, 100 বার লাম্বা করমু। হ্যাঁ, আমার ফুয়ারে মারছো, মারছো, আবার কইলে হে বুলি গিয়া তুমার গেছে মাফ চাইবো। অত বেটাগিরি নি, অত বেটাগিরি দেখাই যায় নি। কুনারর গুন্ডা অইছো, কুনারর গুন্ডা অইছো, দেখতে ছাড়ি দিমু। দাদাজি, হ্যাঁ? আপনে তো কইলো, মানে, তাইলে বুঝাইয়া কইবো, কিন্তু আপনে যে মারি দিছেন, হ্যাঁ। ইখান তো আপনে বাড়িত গিয়া কইতেন না। দেখো, চিন্তা করিয়া। অখন যদি তাইনর কুন্তা অইতো, আমি তো চিন্তা করছি আপনে যদি মরি যাইতা, অখন তো দেখি তাইন যদি মরি যাইতা, তে কিতা অইলো নে? হ্যাঁ? চাচাজি, এখান কথা কই হুনুক্কা। চাচা না দাদা? ভাই, ভাই, আপনার ভাই। তোমার ভাই না? ভাই। ওকে, যাই, রোল, অ্যাকশন। দাদাজি, এখান কথা কই হুনুক্কা। আমার বাপরে যে মারছইন, আমার বাপর সাক্ষী আছে, কিন্তু আপনার ফুয়ারে যে মারছইন, আপনার ফুয়ার সাক্ষী আছে নি? জিকাও হুনুক্কা। সাক্ষী আছে নি? ওই, জিকাও, জিকাও, তারে সাক্ষী আছে নি, জিকাও। এই, এই, গিট্টু হুন, তোরে যে মারছে, তোর কুনু সাক্ষী আছে নি? তোর লগে কেউ আছে নি? ওই আব্বা, হ্যাঁ। আমি যে সময় ঢং করছি, দাদার লগে যে সময় ঢং করছিলাম, ওই সময় মুজাহিদ আছিল, মুজাহিদ আমরারে ফিরাইতো আছিল, মুজাহিদরেও মারছে তাতে। হুনছো নি? হুনছো নি অখন? ওই, ওই। ওই, ওই, মুজাহিদ আছিল, মুজাহিদ আছিল। অউ শয়তানে অখন নি আমি মারছি না নি? তে আও, মুজাহিদর বাপর গেছে আও, মুজাহিদর বাপে যুদি কয়, তে তো মানবায়, মুজাহিদরে মানো তো, মানো তো, আও মুজাহিদর বাপর আরে, গেছে। সুন্দর করি কইরাম। মুজাহিদরও দেখছি মাথা ফাটা, তুমারও দেখরাম, তুমার ফুয়ারও দেখরাম মাথা ফাটা। এখান কথা কইলাই হুনো। যুদি সাক্ষী প্রমাণে দেখিলাই যে আমার বাপর মাথা ফাটা আর তুমার ইগুন্তর কুনু কিচ্ছু অইছে না, তে কিন্তু গাঁওর মানষে বিচার করি দিছলা, মনো আছে নি, যে আমার বাপে যে ছাতা করতা পারবা, আমার বাপে আরো ফিটবা, সুজা ঠিক কথা। ঠিক আছে, যদি মুজাহিদ থাকিয়া থাকে, তাইলে কাম করো, আও, তার বাপর গেছে আও, হনে যাই, আও, চলো। জি, আব্বায় যেখান কইছে, ওখানই করুক্কা। আউক্কা, আমরা হকলে যাই, হনো গেলে বুঝতাম পারমু আসল ঘটনাটা কিতা। আমার যাইতে কুনু সমস্যা নাই, 100 বার যাইমু। আমারে মারছে তো মারছে, আবার লাম্বা লাম্বা মাতে। আব্বা, আমার শরীরটা খুব খারাপ লাগে রে বা। আমি মনে অয় যাইতাম পারতাম না। এক কাম করো, এরে, আমারে বাড়িত লই আইও, আমি বাড়িত যাই, বাড়িত গিয়া একটু রেস্ট লই, রেস্ট না লইলে মনে হয় আমি আর বাঁচতাম না আব্বা। আমারে বাড়িত লইয়া যাওগি। হ্যাঁ, ও তো গাতর থাকি উন্দুর বার অইছে, চুর ধরা পড়ছে। দাদাজি, দেখছইন নি? হাছা না মিছা, এখন মিছা মাতরা যে অতার লাগি পল্টি মারিয়া বাড়িত যাইতাগি চাইরা। কিতা রে কিট্টু? তারা কিতা কয়? হাছা নি ইতা? না। তাহলে আবার ক। জি না আব্বা, হ্যাঁ। ইলা কুন্তা নায় আব্বা, আমার শরীরটা খারাপ লাগের, এর লাগি কইছি আর কি। এরে হুনো, হ্যাঁ। ইলা যদি কুন্তা না অইয়া থাকে, তে তুমি আমরার লগে যাইতে অইবা। হয়। আর তোমার যদি কুনু দোষ থাকে, তে তো তুমি যাইতায় না, তুমি আমরার লগে আও। হয়, নাইলে যাইবা। তাইন যেখান কইছে, ইখান হাছাও কইছে, তোমার ভিতরে কুনু দুন্দুর মুন্দুর আছে। তুমি ইতা কইরায় কেনে? আচ্ছা, আমি কিতা এমনে এমনে কইরাম নি? আমার ই অবস্থা কিতা আমি ইচ্ছা করি আচ্ছা, হুনো, আমরা লগে আছি, আমরা লগে আছি, কুনু অসুবিধা অয়, আমরা দেখমুনে, তোমার যাওয়া লাগবো। আমি আছি, লগে তো আছি, আও, চলো। আমরা যাই। কিতা রে আফজল, কিতা? দেখরে নি ফুয়ার হাল হকিকত, হে আবো ফুয়ারে বাঁচাইতে চাইরে নি, যেমনে হুনছে ধরা খাইলিবো, অখন বাগাবাগির চিন্তা করে। আগর কথা দাদাজি, যুদিন তোমার ফুয়ারে আমরা দোষী সাব্যস্ত করতাম পারি, তে তোমার ফুয়ার অবস্থা যে কিতা করমু গাঁওর মানুষ লইয়া, তে একমাত্র আল্লায় জানইন আর আমি মইনুদ্দিনে জানি, বালা করি কইয়া দিলাম। ওবা চাচা, তোমার ফুয়ায় মনো করো ও গুন্ডামিটা একটু বেশি দেখায়। ওরে কো সাবধান হইতো না। দাদাজি, গুন্ডামি দেখছো কিন্তু? এই, কম্বল! আরে, আরে, চুপ অই যা। বহুত লম্বা মাত মাতিছ। কিট্টু মামা যাইতা চাইরা না। 100 বার যাইবো আমার ফুয়া। এই, চল আমার লগে, আয়, প্রমাণ করতে হইবো, আয়। আয়। আয়, চল, আও। আল্লার কসম করি কইয়ার, আমি দোষ করছি না, বেটায় আমারে মারছে। এই, এখনো হাছা করি কইলা, আমারে লিয়া শরম দিস না, কিন্তু আমি বারবার কইরাম। ইয়াল্লা রে বাবা, আল্লার কসম করি কইয়ার, আমি মারছি না, বেটায় আমারে মারছইন। আচ্ছা, যুদি বেটা তোরে মাইরা থাকে, তখন তো দেখবে তোর বাপে কিতা করতাম পারি। তোর বাপ কি চিজ? আর যুদি তোর দোষ অয়, কিন্তু খবর আছে, আমি আগেউ কইরাম। এরে হুনো, হাছা করি কইলাও কিতা অইছে? খুলিয়া কও। ও তোর মাথা ছইয়া কইয়ার রে বইন, আমি মারছি না, বেটায় আমারে লাঠির গুড়ি দি মারছইন। ও মাই গো। তে আর আয়, চল। আমি জানি না, তুমি খালি আমারে সন্দেহ করবায়, বুঝছো নি? তুমি কিতা করছো? মুরব্বি কইতে কইতে আমার মাথা দুটি গেছো তুমি, বুঝছো নি? কয় লাগরা মানো না? আমি আইছি, আমি দেখিয়া দিলাম। জিনিসটা দেখিয়া দিলাম, তুমি মারামারি যাইবে না রে বাবা। দাদাজি, কামটা কিন্তু খুব বাদ করলা। কিতা করতাম না বা? তোমার বাপ যদি ওলা করলা পারতো, তোমার বাপে কিতা করলো? ইরন রে, বড় কষ্ট পাইলাম, তোর ফুয়ায় মারলো আমারে। তুই কই সান্ত্বনা দিতে তোর বাড়িত গেলাম, কইলে উপযুক্ত বিচার করবে তুই, আর শেষমেশ তুই আমার উপরে আত খান্তা তুলতে পারলে নি হে? বয়স্ক মানুষর উপরে আত তুলছে, ইনসাফ বিচার কিচ্ছু নাই তার লগে। দাদাজি, আপনে অইলা গি একজন বিচারি মানুষ, আপনে নিশ্চয় বিচারর মাতটা মাততা আছিলা, ইয়াও কিন্তু আমার বাপরে আপনে ধরি দিলা। আমি জিনিসটা বুঝলাম না। আচ্ছা চাচাজি, ইখান আমার ভুল অইছে। আমার ফুয়ার রক্ত দেখিয়া আমার মাথাও তো আর ঠিক নাই, এর লাগি আমি যে কিতা করছি আমি নিজেও বুঝলাম না। আমি যুদি কুনু ভুল কইরা থাকি, তে আমারে মাফ করি দিবা, অসুবিধা নাই। 100 বার পাত ধরি মাফ চাইমু, তুমি আমার চাচা। এই হারামজাদা, ঠিক করি ক, তোরে কিতা আমার চাচায় মারছইন নি? কুনু কেউ সামনে আছিল নি? কেউ দেখছে নি? অখান ক তুই ঠিক করি আগে। আব্বা। এই, এই, তুই থুতুমুতু করস কিতা লাগি? থুতুমুতু করস কিতা লাগি? এই যেখান অইছে অখান কইতে, এই গিট্টু, তুই আমারে কছাইন, কিতা হাছাউ তুমি মাইর খাইছো নি? হ্যাঁ, হাছাউ মাইর খাইছো নি কও? কিতা অইলো? তুমি মাতো না কেনে? আব্বা, হ্যাঁ। আমি তো কইলাম হাছাউ, দাদায় আমারে বাড়ি মারছে মাথাত, আর মুজাহিদে ফিরানিত আইছিল, মুজাহিদরেও মারছে। ও, হুনছো নি বা? হুনছো নি বাড়াবাড়ি কিতা কইছে? ও নাতি, নাতি রে, তুমরারে আমি অত মায়া করি। আর কিলা জিত্তা মিছাখান মাত মাতিলিলে হে, আমি কুন বালা তুমরারে মারলাম, আর ই শক্তি আছে নি আমার মারার মতো? মিছা মাতে যে বুঝো না নি, অউ দেখইন না, থুতুমুতু খাইরা হকজনে। ও দাদা, তুমি মারছো গতিকে তো কইয়ার। আমি মারছি নি, আমি মারছি নি? আব্বা, আব্বা, আব্বা। আমি মারছি তো, আমি মারছি ভাই। ওগুর খান। ও, আব্বা, কিতা কররা? দেখো যাই। ও, আব্বা, আব্বা। আমি মারছি তো তারারে। তারা কইছে তো আমি মারছি। ওই, ওই। মারছি, মারছি। হ্যাঁ? ইয়া, সুবহানাল্লাহ, ওটা খাইতে হবে। এই, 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 এই। ও দাদা, দেখি, চাচা, চাচা, তুমি ওরো। তুমি ওরো, তুমি ওরো। আমার মুরব্বি ওরো। হারামজাদা, কত বড় মুনাফিক। মুরব্বি। ওই, মুরব্বি, মুরব্বি, একটা সীমা আছে। হ্যাঁ? চিন্তা করাইনি। চাচার উপরে আমি আত তুলি দিছি। চিন্তা করো। চাচাজি, চাচাজি, আমিও হাছাউ মনে করছি তার রক্ত, আর আমার মাঝে রং লাগাই আইছে চাচাজি, আমি জানি না। তুমি আমারে মাফ করি দাও চাচাজি। বুঝছো নি? মুরব্বি, আমার মন্ত্রে বাদ দিলা, হুনো, আর একটা কথা কই আমি। ইতা বিয়াদব, ইনো মারছি না। বাড়িত নিয়া আরো ফিটা দিমু। এই হুনো, সিরানি কত বাদ জিনিস জানোস নি? সিরানি কত বাদ জিনিস? মানষরে গাইলে গুদিলাইস, মারি দিস, দুখ পাইতো না। কিন্তু সিরাইলে মানুষ চলি যায়। যার যেটা সির, এ কারণে মানুষ চলি যায়। ইটা যেন আমরা কোনোদিন না করি। আমি গাঁওর মুরব্বি, আমরা আদবর মানুষ, তোমরা কিতা করছো? বেয়াদব অকল। আমরা অখন অখান কইরাম আর কি, যে আমরা অখন সিরানি তো নি বিরত থাকতাম, যেছার সির যেছাতা থাকউক, আমরা এগু কইতাম না। ঠিক আছে নি? ঠিক আছে, আমরা আর সিরাইতাম না, আর ইলা বেয়াদবি করতাম না। আমরা আল্লাহ ওবা, করিলাউক্কা। সিরাইলে কুন্তায় যায় না, মানষর মনো কষ্ট লাগে। কষ্ট লাগে। বুঝছো নি? অয়। আইজ থাকি আমরা সব সময় সির থাকি বিরত থাকমু আর ময় মুরব্বি মানিয়া চলমু।